배불러 벌써? 네. 한 입 더 먹어봐. 네, 알았어. 어떤 맛이나? 초콜릿. 초콜릿 맛이구나. 네. 맛있었어? 네. 배불러. 배불러? 네. 엄마는 왜 한 입 안 주고 닫아버렸어? 엄마도 한 입 주세요. 알았어. 달콤해. 떼떼떼떼떼. 꽉 닫아야 해. 딱 소리가 날 때까지. 그래야 다음번에 또 갖고 놀 수 있거든. 됐다. 자, 맞다. 안 열려질걸? 그렇게 해서 열리는 게 아닌데. 여기 봐요. 토끼 파워? 네. 힘을 더 줘야겠는데? 엄마가 줘서 엄마랑 올라가자. 엄마 열어야 돼? 온유가 열 수 있을 것 같은 토끼 파워로? 토끼 파워로도 안 돼? 네. 어떡하지? 그럼 엄마가 도와줄게. 네. 네. 짠! 먹어볼까? 차가워! 맛있는데 너무 차가워. 조심해서 먹어야겠다. 어때? 차가워요? 뜨거워요? 차가워. 조심 먹을게. 조금만. 아니, 돌아자. 돌아자. 꽉 닫아야지. 딱 엄마 줘봐. 오냐 그 굳으면 못 갖고 노니까 클레이 점토 엄마가 꽉 닫아줄게. 괜찮아? 네. 소리가 안 났어. 다시. 됐다. 숟가락도 제자리. 엄마 지금 하게. 지금 하고 너무 세게 오우 살림이 다 부서지는 소리가 나요. 지구 빠 시 6 오 나나제 뜨거워한다 뜨거워한다. 뜨거울 것 같은데. 언니 그럼 맛있어. 맛있어? 확실해요? 네. 방금 뭐 했어요? 지금 하지. 1987 한 거예요? 전자레인지에다 따뜻하게 돌렸어요? 네. 차가워서 돌린 건가요? 네. 그럼 이제 안 차가운가요? 네. 확실해요? 네. 엄마 믿어볼게요. 네. 엄마 따블이야. 선물이에요. 아유, 고마워요. 알아볼까? 한번 열어볼까? 네. 으차, 열었어요. 어머나, 무슨 소리예요? 뜨거워요. 후 불어주세요. 한 번 더 불어줘요. 안 식었을 것 같아요. 딱 좋다. 네. 정말 맛있는데? 네. 고마워, 온유. 엄마 아프지 않게 후후 불어주고 맛있게 먹었네. 딱 소리가 안 났나? 딱 됐어. 끝이야. 그치야? 네. 초는 어디다 갖다 놔야 돼? 초는 제자리. 옳지. 자, 숟가락은 어디다 놔야 할까요? 돌아줄게 뜨거워. 뜨거워. 돌아줄게. 돌려줄 거야? 네. 뜨거운데 돌릴 거예요? 아이고, 얼굴 조심해야겠다. 뜨거워. 지구. 5, 7, 4, 4, 3, 2, 1. 땡, 띠띠, 띠띠. 땡. 뜨거울 텐데, 괜찮아요? 네. 또 열어요? 컵에다 따라주세요. 응. 어디? 네. 달아줘. 아니, 그냥 이렇게 쭈루룩 따라주세요. 이렇게 말이야. 자, 쪼로로로록 됐다.
휘휘 저어주세요. 거기 설탕 조금만 뿌려주세요. 엄마, 누자. 아, 미안해, 저 앉아. 물고기 하자. 네, 엄마는 바닥에 앉아요? 그렇구나. 자, 온유야. 제대로 접대해야지. 자, 여기 위에다가 컵 받침에다 올리는 거야. 아니, 이렇게 컵을 손가락 나볼래? 이렇게 놓고 숟가락도 온유야, 이거 봐봐. 이렇게 놓고선 자, 드세요 하는 거야. 드세요. 네, 잘 먹겠습니다. 네. 아, 뜨거워. 너무 뜨거워서 깜짝 놀랐어요. 후, 식혀주세요. 네. 달콤하고 정말 맛있다. 온유야, 맛있